హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు శ్రీ తెలుగు ఛానల్. ఫస్ట్ టైం నా ఛానల్ చూస్తుంటే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఇవాళ మనం చికెన్ దమ్ బిర్యానీ చేద్దాం రెస్టారెంట్ స్టైల్లో ఈజీగా. కొన్ని టిప్స్ ఫాలో అయితే చాలు. ఇది 750 గ్రామ్స్ చికెన్ అండి. క్లీన్ చేసుకోవాలి సాల్ట్ వాటర్లో వేసి. తర్వాత వీటికి సన్నగా గంటలు పెట్టుకుని సాల్ట్ యాడ్ చేసుకోండి. 3 to 4 టేబుల్ స్పూన్ సాల్ట్ అయితే సరిపోతుంది. తర్వాత 3 to 4 టేబుల్ స్పూన్స్ కారం యాడ్ చేసుకోండి. మీ దగ్గర కాశ్మీర్ చిల్లీ పౌడర్ ఉంటే సరి, లేకపోతే గొడ్డు కారం అంటారు కదా, అదైనా యాడ్ చేసుకోండి. కారం ఇష్టం లేని వాళ్ళు పచ్చిమిరపకాయలని పేస్ట్ చేసుకుని కూడా యాడ్ చేసుకోవచ్చు. తర్వాత అల్లం వెల్లుల్లి పేస్ట్, ఇది 75 గ్రామ్స్ అల్లం వెల్లుల్లి పేస్ట్ అండి. దీనికి అల్లం క్వాంటిటీ ఎక్కువ, వెల్లుల్లిపాయ క్వాంటిటీ తక్కువ తీసుకుని గ్రైండ్ చేసుకోండి. ఫ్రెష్ది అయితే చాలా బాగుంటుంది. దగ్గర 3 to 4 టేబుల్ స్పూన్స్ ఇప్పుడు పడుతుంది. మిగతాది పక్కన పెట్టేసేయండి, మనం బిర్యానీ చేసేటప్పుడు యూజ్ చేసుకోవాలి. తర్వాత 1/2 కప్ కర్డ్ అండి. ఇది కొంచెం పులిచిన పెరుగు అయితే చాలా బాగుంటుంది, లేదంటే రూమ్ టెంపరేచర్లో పెట్టిన పెరుగునైతే సరిపోతుంది. అది కూడా వేసి మిరియాల పౌడర్, ఇది 1 స్పూన్ అయితే చాలు ఫ్రెండ్స్, ఎందుకంటే ఇది కేవలం మనం ఫ్లేవర్ కోసం మాత్రమే యాడ్ చేస్తున్నాము అందుకని. తర్వాత కట్ చేసి పెట్టుకున్న కొత్తిమీర, పుదీనా, పెద్ద ఒక కట్ట కొత్తిమీర పుదీనా సరిగ్గా కట్ చేసుకుని వేసుకోండి. దాంట్లో ఏమీ డస్ట్ లేకుండా క్లీన్గా. 1/2 అయితే సరిపోతుంది. ఇప్పుడు మిగతా 1/2 అనేది మనం తర్వాత బిర్యానీ చేసేటప్పుడు యాడ్ చేసుకోవాలి కాబట్టి పక్కన పెట్టేసేయండి. ధనియాల పౌడర్ 3 to 4 టేబుల్ స్పూన్స్ పడుతుంది. ధనియాల పౌడర్ వల్ల మంచి ఫ్లేవర్ వస్తుంది. ఎక్కువ వేసినా చేదుగా అనిపిస్తుంది కాబట్టి కొంచెం చూసుకుని యాడ్ చేసుకోండి. తర్వాత బిర్యానీ పౌడర్ అండి, ఇది నేను గ్రైండ్ చేసుకున్నాను. ఈ పౌడర్ ఎప్పుడు పెట్టుకుంటాను దమ్ బిర్యానీ కోసం. మీకు దొరకకపోతే మార్కెట్లో చాలా పౌడర్స్ వచ్చినాయి కదా, ఏదో ఒకటి యూస్ చేసుకోవచ్చు. ఇవన్నీ కలుపుకోండి. 30 మినిట్స్ పాటు ఫ్రిడ్జ్లో పెట్టుకోండి. ఇలా కలిపి తీసి రూమ్ టెంపరేచర్కి వచ్చిన తర్వాతే యూస్ చేసుకోవాలి. ఈ లోపల స్టవ్ వెలిగించి అడుగు మందం ఉన్న గిన్నె తీసుకుని కొంచెం ఈక్వల్ క్వాంటిటీ ఆఫ్ నెయ్యి, నూనె, అంటే 3 to 4 టేబుల్ స్పూన్స్ నెయ్యి వేసుకుని కొంచెం నూనె కూడా వేసుకోండి. నెయ్యి వేసుకోవటం వల్ల బిర్యానీ అనేది అసలు ఎప్పుడు అడగంటదు. ఈక్వల్గా వేసుకుంటే దాంట్లో మొత్తం బిర్యానీ స్పైసెస్ వేసి 2-3 మినిట్స్ పాటు బాగా మీడియం ఫ్లేమ్లో ఫ్రై అవ్వనియండి. బిర్యానీ స్పైసెస్ వేసాక కొంచెం దూరంగా ఉండండి, ఎందుకంటే అది ఇలా పేలుతూ ఉంటాయి అప్పుడప్పుడు. ఈ లోపల 4-5 పచ్చిమిరపకాయలు, ఒక పెద్ద ఉల్లిపాయ, 3 టమాటాలు కట్ చేసి పెట్టుకోండి. వాటిని కూడా వేసేసి మీడియం ఫ్లేమ్లో బాగా ఫ్రై అవ్వనియండి. కేవలం పచ్చివాసన పోతే చాలు, ఎందుకంటే ఎక్కువ ఫ్రై అయినా బాగోదు బిర్యానీలో. అవన్నీ వేసేసి 1/2 టేబుల్ స్పూన్ సాల్ట్ వేసుకోండి. 1/2 to 1 టేబుల్ స్పూన్ అయితే సరిపోతుంది, కళ్ళుప్పు కాబట్టి. వేసి కలుపుతూ ఫ్రై చేయండి. అసలు ఏమాత్రం అడగంటకూడదు అందుకని. తర్వాత మనం గ్రైండ్ చేసి పెట్టుకున్న అల్లం వెల్లుల్లి ముద్ద పెట్టాం కదా పక్కన, దాన్ని కూడా వేసేసి మీడియం ఫ్లేమ్లో బాగా ఫ్రై అవ్వనియండి. ఒకసారి అల్లం వెల్లుల్లి పేస్ట్ మనం యాడ్ చేసామంటే తొందరగా అడుగంటిపోతుంది, అందుకని ఇది ప్రాసెస్ మొత్తం మీడియం ఫ్లేమ్లోనే చేసుకోండి. కలుపుతూ చేసుకోండి. వదిలేసామా అల్లం వెల్లుల్లి పేస్ట్ వేసాక తొందరగా అడుగంటిపోతుంది. కేవలం పచ్చివాసన పోయేంత వరకే ఫ్రై అవ్వనియండి. ప్లస్ కలుపుతూ ఫ్రై చేసుకుంటే మొత్తం అనేది ఫ్లేవర్ బాగా పడుతుంది. దానిలో మనం నానబెట్టుకున్న చికెన్ ఉంది కదా బిర్యానీ కోసం, దాన్ని మొత్తం రూమ్ టెంపరేచర్కి వచ్చిన తర్వాత మాత్రమే యాడ్ చేసుకోండి. కావాలంటే అంతా ఒకసారి యాడ్ చేసుకోవచ్చు. నాకు కొంచెం గిన్నె ఇరుకు అనిపించడం వల్ల నేను ఒక్కొక్కటి స్లోగా అరేంజ్ చేసుకుంటున్నాను. ఇట్లా వేసుకుని ఫ్లేమ్ కొంచెం హైలో పెట్టుకోండి, అంటే మీడియం టు హై కాకుండా కొంచెం అట్లా పెట్టుకుని 2 మినిట్స్ పాటు వదిలేసామంటే
అది ఇలా వాటర్ మొత్తం బయటకు వస్తుంది. కొంచెం సేపు వాటర్ని ఉడకనివ్వండి. ముక్కకు ఉప్పు కారం అనేది ఈక్వల్గా పడుతుంది. ఈ లోపల 2 గ్లాసెస్ ఆఫ్ పెద్ద గ్లాస్తో బాస్మతి రైస్ తీసుకుని 30 మినిట్స్ నానబెట్టాను. దీన్ని క్లీన్ చేసి జల్లెడలో వేసుకుని స్ట్రైనర్లో వేసి మొత్తం వాటర్ని స్ట్రెయిన్ చేసేయండి. అస్సలు వాటర్ అనేది కొంచెం కూడా ఉంచొద్దు. వాటర్ ఎక్కువ అయినా సరే బిర్యానీ ముద్దగా అయిపోతుంది. ఆ రైస్ని స్ట్రెయిన్ చేసిన రైస్ని మొత్తం ఒకసారి వేసి కలుపుకోండి కింద నుంచి పైకి. ఎక్కువ కలపొద్దు. ఎక్కువ కలిపితే బిర్యానీ రైస్ నానుండటం వల్ల ముక్క అయిపోతాయి. రైస్ అనేది లాంగ్గా ఉండదు. అడుగంటిందేమో కూడా ఒకసారి చెక్ చేసుకోండి ఇలా కలుపుకుని. తర్వాత గరిటె పక్కన పెట్టేసేసి 2 గ్లాసెస్ ఆఫ్ రైస్కి 3 గ్లాసెస్ ఆఫ్ వాటర్ అయితే సరిపోతుంది కరెక్ట్గా. ఎందుకంటే నానున్నది కాబట్టి 1 గ్లాస్ రైస్కి 1.5 గ్లాస్ వాటర్ సరిపోతుంది. వాటర్ కూడా వేసి ఒక్కసారి సాల్ట్ అనేది టేస్ట్ చూసుకోండి సరిపోయిందో లేదో. సాల్ట్ ఎలా తెలుస్తుందంటే కొంచెం ఉప్పుగా అనిపించాలి. మనకు కావాల్సిన టేస్ట్ కన్నా కొంచెం సాల్టీనెస్ ఎక్కువ ఉంటే బిర్యానీకి చాలు. ఇట్లా వేసేసి ఫ్లేమ్ అనేది కొంచెం తగ్గించుకుని మీడియంలో పెట్టేసి మూత పెట్టేసేయండి. తర్వాత 30 మినిట్స్ పాటు ఉడకనివ్వండి. 15 మినిట్స్ బాగా మీడియం ఫ్లేమ్లో, 15 మినిట్స్ కొంచెం హై ఫ్లేమ్లో ఉడికితే ఇలా ఉంటుంది, పొడి పొడిలాడుతూ వస్తుంది. ఇంకా మనం సర్వింగ్ బౌల్లో సర్వ్ చేసుకోవటమే ఫ్రెండ్స్. ఒక్కసారి ఈ రెసిపీని మీ ఫ్రెండ్స్కి షేర్ చేయండి ఫ్రెండ్స్. నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవటం మర్చిపోద్దండి. ఒకసారి రెసిపీని ట్రై చేసి ఎట్లా వచ్చిందో కమెంట్స్లో నాకు తెలియచేయండి ఫ్రెండ్స్. థ్యాంక్ యూ. బాయ్.